ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކުދިން، މިހާރު ތިތިބީ މިއަދުގެ ގަޑިއަށް ތައްޔާރުވެގެން ދޯ؟ ފިލާވަޅު ފެށުމުގެ ކުރިން ހިނގާދޯ ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން، މިއަދުގެ ދިވެހި ގަޑީގަ މި ގެނެސްދެނީ ބަހުގެ ހަމާގެ ތެރެއިން ކޮންމެސް ބައެއް. ތިކުދިންނަށް ދިވެހި ގަޑި މި ހުށަހަޅާދެނީ ގްރޭޑް 6ގެ ދިވެހި މިސް އައިމިނަތު ޝިހާނާ. ފިލާވަޅު ފެށުމުގެ ގޮތުން ހިނގާދޯ ފުރަތަމަ ސުރުޚީ ހޯދާލަން. ފުރަތަމަ މިއޮތީ އަރަތްތަކެއް. ތިކުދިން ކޮންމެ އަރަތެއްގެ ޖަވާބު ބުނެލީމަ، އެއިން ކޮންމެ ޖަވާބެއްގެ ފުރަތަމަ އަކުރު ނަގައިގެން އަހަރުމެން މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލާނަން. ފުރަތަމަ މިއޮތީ ވެލެއްގަ އަޅާ ވައްކޮށް އޮންނަ ރިހަ ކައްކާ ތަރުކާރީއެއް. ކުދިން މިހާރު އެނގިއްޖެ ދޯ އެއީ ކޮން އެއްޗެއްކަން؟ މާޝާﷲ، ހާދަ މޮޅޭ. އެއީ ބަރަބޯ. ދެވަނައަށް މިއޮތީ ހަފްތާގެ ދުވަސްތަކު ތެރެއިން އެންމެ މާތް ދުވަސް. އެއީ ކޮން ދުވަހެއްކަން އެނގޭތަ؟ އެއީ ހުކުރު ދުވަސް. ތިންވަނައަށް މިއޮތީ ކިރު އުފައްދާ ޖަނަވާރެއް. އެއީ ގެރި. ދެން މިއޮތީ ވަރަށް ހިތި ކަޅުކުލާގެ ތަދު ބޭހެއް. އެއީ ހަބަރު. ދުނިޔެއަށް ނޭވާލާ ކޮންމެ އެއްޗަކަށް ވެސް ވާނެ ކަމެއް. އެއީ މަރު. ކުދިން، ދެން ހިނގާދޯ މިއިން ކޮންމެ ބަހެއްގެ ފުރަތަމަ އަކުރު ނަގާލަމާ. ވަރަށް ރަނގަޅު. ފިލާވަޅުގެ ސުރުޚީއަކީ ބަހުގެ ހަމަގެ ތެރެއިން ލިޔެކިޔުމުގެ ނިޝާންތައް. ކުދިން، ދެން ހިނގާދޯ މިއަދު އަހަރެމެން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ ބަލާލަން. މިއަދު އަހަރެމެން ދަސްކުރާނީ ލިޔެކިޔުމުގަ ބޭނުންކުރާ ނިޝާންތައް ފާހަގަކޮށް، އެފަދަ ނިޝާންތައް ޖަހާފައިވާ ޖުމްލަތައް ފާހަގަކުރަން. ތަސްވީރުގެ އެހީގަ ދީފައިވާ ނިޝާންތަކަށް ޖުމްލަ ހަދަން. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ، ލިޔެކިޔުމުގަ ބޭނުންކުރާ ނިޝާންތައް ފާހަގަކޮށް، އެފަދަ ނިޝާންތައް ޖަހާފައިވާ ޖުމްލަތައް ފާހަގަކޮށް ލިޔުމުން. ތަސްވީރުގެ އެހީގަ ދީފައިވާ ނިޝާންތަކަށް ޖުމްލަ ހެދުމުން. ދެން ހިނގާބަ ލިޔެކިޔުމުގެ ނިޝާންތަކަކީ ކޮބާތޯ ބަލާލަން. ބަހުގެ ހަމާގެ ތެރެއިން ލިޔެކިޔުމުގެ ނިޝާންތައް ގޮތުގަ މި ގެނެސްދެނީ ހައިރާން މާކް، ސުވާލު މާކް، ކޮމާ، ފުލް ސްޓޮޕް، ކޮމާ ކޯޅި، އަދި ބްރެކެޓް. ތިކުދިންނަށް ފެނޭދޯ މި ނިޝާންތައް އަހަރެމެންގެ ލިޔެކިޔުމުގަ ހުންނަތަން؟ އެހެންވީމަ މި ނިޝާންތައް ބޭނުންކުރާނެ ގޮތްވެސް އަހަރެމެންނަށް އެނގެން ޖެހޭ. ފުރަތަމަ މިއޮތީ ހައިރާންވުމުގެ ނިޝާން. އެއީ ހައިރާން މާކް. ހައިރާން މާކް ޖަހަނީ ހައިރާންވުން، އަމުރު، އުފާ، ހިތާމަ، މަލާމާތް ނުވަތަ އިހުސާސް މިއިން ކަމެއް ހާމަކުރުމަށްޓަކާ ބޭނުންކުރެވޭ ލަފްޒެއް ނުވަތަ ޖުމްލައެއްގެ ފަހަތުގަ. މިސާލަކަށް މިއޮތީ، ޒުބޭރު ހަމަ މިހާރު ކުލާހުން ނުކުމޭ. މިހާރު މިއޮތީ އަމުރެއް ކޮށްފަ. އެހެންވީމަ އޭނަ އެ ޖުމްލާގެ ފަހަތުގަ އަހަރެމެން މި ޖަހަނީ ހައިރާން މާކް. ދެން މިއޮތީ ސުވާލު ކުރި ކަމުގެ ނިޝާން. މި ނިޝާނަށް އަހަރެމެން މި ކިޔަނީ ސުވާލު މާކް. ސުވާލު މާކު ޖަހަނީ ސުވާލެއް ކަމަށް ހިމެނޭ ލަފްޒެއް ނުވަތަ ޖުމްލައެއް ނިމޭ ތާނގަ. މިސާލު، މިސް އެހެން ބުނުއްވީ ކީއްވެގެން ހެއްޔޭ؟ މިއޮތީ ޖުމްލައެއް، ސުވާލެއް ގޮތުގަ ހިމެނޭ ޖުމްލައެއް. ކޮން އިރަކު؟ އެއީ ސުވާލެއް ގޮތުގަ ހިމެނޭ ލަފްޒެއް. އެހެންވީމަ މި ދެބައިގެ ފަހަތުގަވެސް އަހަރެމެން ޖަހާނީ ސުވާލު މާކް. ދެން މިއޮތީ މަޑުކޮށްލަން ޖެހޭކަން އަންގައިދޭ ނިޝާން. މި ނިޝާނަށް މި ކިޔަނީ ކޮމާ. ކޮމާ ޖަހަނީ ޖުމްލައިގެ ތެރޭގަ ކުޑަކޮށް މަޑުކޮށްލަން ޖެހޭ ތަންތަން ފާހަގަ ކުރުމުގެ ގޮތުން. މިސާލު، އެވަގުތު އޭނާގެ ލޮލުން އޮހިގަތީ އުފާވެރިކަމުގެ ކަރުނައެއް. އޮހިގަތީ ކިޔާ ކުޑަކޮށް މަޑުކޮށްލާ، އެހެންވީމަ އެތާނގަ އެނދީ ކޮމާ ޖަހާ. ހަމަ މިގޮތަށް ލިސްޓު ފަދަ ތަކެތި އެއް ޖުމްލަޔަކަށް ލިޔާއިރުގަ ކޮންމެ އެއްޗެއް ވަކިކޮށްދިނުމަށް ވެސް ކޮމާ ބޭނުން ކުރާނެ. ޖުމްލަ ނިންމިކަމުގެ ނިޝާން. މިއީ ފުލް ސްޓޮޕް. ފުލް ސްޓޮޕް ޖަހަނީ ޖުމްލައެއް ނިމުނުކަން ފާހަގަ ކުރުމުގެ ގޮތުން ޖުމްލައިގެ އެންމެ ފަހަތުގަ. މިސާލު، ކުލާހުގަ އެންމެ ބަސްއަހާ ދަރިވަރަކީ ލަޔާލީއޭ. ބުނި އެއްޗެއް ބުނި ގޮތަށް ބުނެފައިވާ ކަމުގެ ނިޝާން. މި ނިޝާނަށް އަހަރެމެން މި ކިޔަނީ ކޮން ނަމެއް؟ އެއީ ކޮމާ ކޯޅި. ކޮމާ ކޯޅި އާންމު ގޮތެއްގަ ބޭނުން ކުރެވެނީ މީހަކު ދެއްކި ވާހަކައެއް ނުވަތަ ލިޔުނު އެއްޗެއް އެ ބުނި ގޮތަކަށް ނުވަތަ އެ ލިޔެފައިވާ ގޮތަކަށް ލިޔާނަމަ. މިސާލަކަށް މިއޮތީ، ދަރިފުޅަށް އަދި ކާމިޔާބު ވާނެ، ހިތްވަރު ކޮށްލާ. މިހެން ބުނެފަ ޖުމްލާގަ މިއޮތީ ކޮމާ ކޯޅި ބޭނުންކޮށްފަ މަންމަ ބުންޏޭ. އެ މަންމަ ބުނާ ވާހަކަ އެ ފާހަގަކޮށްލާ ކޮމާ ކޯޅީގެ ތެރޭގަ. އިތުރު ތަފްސީލް ދިނުމުގެ ނިޝާން. މީ ކޮން ނިޝާނެއްކަން އެނގިއްޖެ ދޯ ތިކުދިންނަށް؟ މީ ބްރެކެޓް. ބްރެކެޓް ބޭނުންކުރަނީ ޖުމްލައިގެ ތެރޭގަ އަންނަ އިތުރު ބަޔާނެއް ދިނުމަށޭ. މިސާލަކަށް، ބްރެކެޓްގަ މި އޮންނަނީ އަޅާ އަޅާ ގަންނަމުން ބުނެވޭތޯ އަލީ މަސައްކަތް ކުރި. އޭނަ ބުނަން އުޅޭ ގޮތް މި ހާމަކޮށްދިނީ. އެހެންވެ އިތުރު ތަފްސީލް ދީފަ. ކުދިން، އެހެންވީމަ މިއަދުގެ އަހަރެމެން ލިޔެކިޔުމުގަ ބޭނުންކުރާ މި ނިޝާންތަކަކީ ކޮބާކަން މިހާރު އެނގިއްޖެ ދޯ؟ އަދި މި ނިޝާންތައް ބޭނުން ކުރާނީ ކިހިނެއްކަން ވެސް ތިކުދިންނަށް މިހާރު އެނގިއްޖެ ދޯ؟ ދެން ހިނގާ ކުޅިވަރެއް ކުޅެލަން. މި ކުޅިވަރުގަ ވާގޮތަކީ މިސް ދައްކާލާނަން ޖުމްލައެއް ތަސްވީރަކާ. ދެން ތިކުދިން ޖެހޭނީ އެ ތަސްވީރާ އެ ޖުމްލަޔާ ގުޅުން ހުރި ނިޝާނެއް ބުނެލަދޭން. ނަރުސް، ހާދަ ދެރައޭ ދޯ؟ ޕޭޝަންޓަކު މި ބުނަނީ ނޫނީ ބަލިމީހަކު މި ބުނަނީ ނަރުސް ދިމާޔަށް، ނަރުސް ހާދަ ދެރައޭ ދޯ؟ ކިޔާފަ ބުނާ ޖުމްލާގަ ފަހަތުގަ އޮންނާނީ ކޮން ނިޝާނެއް ހެއްޔޭ؟ މާޝާﷲ، ހާދަ މޮޅޭ. މި ޖުމްލާގަ ތިކުދިން ޖަހަނީ ހައިރާން މާކު. ދެން މިއޮތީ އަނެއްކާ އެހެން ތަސްވީރެއް، އެހެން ޖުމްލައެއް. މިހާރު ޔޫސުފް ކޮބާ؟ މަންމަ ގާތު ކުއްޖަކު މި އަހަނީ މިހާރު ޔޫސުފް ކޮބާ ހެއްޔޭ؟ އެހެން ތިކުދިން ބުނެދޭންވީ މި ޖުމްލާގަ އަހަރުމެން ބޭނުންކުރާނީ ކޮން ނިޝާނެއްކަން. މާޝާﷲ، ހާދަ މޮޅޭ. މި ޖުމްލާގަ އަހަރުމެން ބޭނުންކުރާނީ ސުވާލު މާކު. ދެން މިއޮތީ އަނެއްކާ އެހެން ޖުމްލައެއް. މުދައްރިސް ކުލާހަށް ދުރުވެއްޖެ. އެހެން ތިކުދިން ބުނެދޭންވީ މި ޖުމްލާގަ ދެން ބޭނުންކުރާ ނިޝާން. ހާދަ މޮޅޭ. މި ޖުމްލާގަ އަހަރުމެން ބޭނުންކުރާނީ ފުލް ސްޓޮޕް. މިސް ބުނުއްވިއޭ، ޔާސިރު ނާންނަތާ ދެ ދުވަސް ވެއްޖެ. އެންމެ ރަނގަޅު، ތިކުދިން ވިސްނާލާފަ ބުނެބަލަ. މި ޖުމްލާގަ އަހަރެމެން ބޭނުން ކުރާނީ ކޮން ނިޝާނެއްތަ؟ މާޝާﷲ، ވަރަށް މޮޅު. މި ޖުމްލާގަ އަހަރެމެން ބޭނުން ކުރާނީ ކޮމާ ކޯޅި. އެއީ، މިސް ބުނުއްވި ވާހަކަ ޔާސިރު ނާންނަތާ ދެ ދުވަސް ވެއްޖެ. މި ޖުމްލާ އަހަރެމެން ލިޔާން ޖެހޭނީ ކޮމާ ކޯޅިއެއްގެ ތެރޭގަ. މަންމަ ގަތީ ލުނބޯ، މިރުސް އަދި ފަޅޮލެއް. މި ޖުމްލާގަ އަހަރެމެން ޖަހަން ބޭނުން ކުރާނީ ކޮން ނިޝާނެއް؟ ވަރަށް މޮޅު. މި ޖުމްލާގަ ޖަހާނީ ލުނބޯ ކިޔާފަ ކޮމާ، މިރުސް ކިޔާފަ ކޮމާ. އެއީ ކުޑަކޮށް މަޑުކޮށްލަން ޖެހޭތީ ނޫނީ ލިސްޓު ގޮތަށް ގަނެފަވާ އެއްޗެހީގެ ނަން ކިޔާތީ. މިހާރު މިއޮތީ އެންމެ ފަހު ޖުމްލަ. މިހާރު އެނގިއްޖެ ދޯ ތިކުދިންނަށް މި ޖުމްލާގަ އޮންނާނީ ކޮން ނިޝާނެއް ކަން ވެސް. އަސްތާ، މިވީ ކިހިނެއް؟ ރާޝިދު ފުން ވިސްނުމެއްގެ ތެރެއަށް ދިޔައީ. އެހެންވީމަ، އަސްތާ މިވީ ކިހިނެއްހޭ ބުނެފަ، ރާޝިދު ފުން ވިސްނުމެއްގެ ތެރެއަށް ދިޔައީ. މިބާ އޮންނާނީ ކޮން ނިޝާނެއްގެ ތެރޭގަ؟ ވަރަށް މޮޅު. އެއީ ބްރެކެޓް. ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ ފުރަތަމަ މަސައްކަތް. ހިނގާތޯ މިއަދުގެ ފުރަތަމަ މަސައްކަތަކީ ކޮބާތޯ ބަލާލަން. މިސް ދައްކާލާން ތަސްވީރެއް. އެ ތަސްވީރަށް ތިކުދިން ޖެހޭނީ ހައިރާން މާކް، ސުވާލު މާކް، ކޮމާ، ފުލް ސްޓޮޕް، ކޮމާ ކޯޅި ބޭނުންކޮށްގެން ޖުމްލަ ހަދަން. މުޅިއެކު ތިކުދިން ހަދަން ޖެހޭނީ ކިތައް ޖުމްލަ؟ ފަސް ޖުމްލަ. އެއީ ފަސް ނިޝާން ބޭނުންކޮށްގެން. މިހާރު މިއޮތީ ތަސްވީރު. ތަސްވީރަށް ހެދޭނެ ދޯ ޖުމްލަތައް؟ އަޅެ ވިސްނާލާފަ ތިން ކޮންމެ ކުއްޖަކުވެސް މި ތަސްވީރަށް ފަސް ޖުމްލަ ހަދާލައްޗޭ. އެއީ މިއަދުގެ ފުރަތަމަ މަސައްކަތް. ކުދިން، މިހާރު މިއޮތީ ވާހަކަ ގަޑި ޖެހިފައޭ. ދެން ހިނގާ ދޯ ވާހަކައެއް އަޑު އަހާލަން. އަޙްމަދާއި މުޙައްމަދަކީ އެއްމަދަރުސާއެއްގެ އެއް ކުލާހެއްގަ ކިޔަވަމުން އަންނަ ދެ ކުދިންނޭ. އަޙްމަދު މަތީ ތަޢުލީމު އުގެނޭ ހިތްވަނީ އިމާރާތްކުރުމުގެ ފަންނުގެ ދާއިރާއިން ކަމަށް ވާއިރު، މުޙައްމަދު ބޭނުންވަނީ ދިފާޢީ ބާރުގަ މަސައްކަތްކުރާ ކުއްޖަކަށް ވާށޭ. ހުކުރު ދުވަހު ފަތިސް ނަމާދު ނިމިގެން ދެ ރަޙްމަތްތެރިން ވާހަކަ ދައްކަން ފެށިއޭ. އަޙްމަދު، އައްސަލާމް ޢަލައިކުމް. މުޙައްމަދު، ވަޢަލައިކުމް ސަލާމް. އަޙްމަދު، މުޙައްމަދު ކޮބާ؟ މަތީ ތަޢުލީމު ހާސިލްކުރަން ނިންމި ދާއިރާ ބަދަލެއް ނުކުރާނަންތަ؟ މުޙައްމަދު، މީ އެންމެ ކުޑައިރުންސުރެ ކުރިއަށް ދިޔުމަށް އަހަރެންގެ ހިތުގަ ކަނޑައެޅި ޢަޒުމް. އަޙްމަދު ހެމުން ހެމުން، މުޙައްމަދަކަށް ތިކަމެއް ނުވާނެއެއްނު. މުޙައްމަދު، ކީއްވެ ނުވާންވީ؟ މިކަހަލަ ކަންކަން ވާނީ އަހަރެންގެވެސް ހިތްވަރެއް ހުރެގެން. އަޙްމަދު، ތިޔަހެންވިއްޔާ ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް، ހާއަލިފް ތުރާކުނު، ސީނު ގަމަށް ފަތަންވީނު. މުޙައްމަދު، އަހަރެން ތިޔަކަމަށްވެސް ތައްޔާރު. ދެކުދިން ހެމުން ހެމުން ގެޔާ ދިމާޔަށް ހިނގާގަތޭ. ކުދިން، މި ވާހަކައިން ތިކުދިންނަށް އެހެން ކަމެއް ފާހަގަ ކުރެވިއްޖެތަ؟ ވަރަށް ރަނގަޅު. މި ވާހަކާގަ މި ހިމެނޭ ޖުމްލަތަކުގަ މިއަދު އަހަރެމެން ދަސްކުރި ނިޝާންތައް ބޭނުންކޮށްފަ އެބަހުރި. ހިނގާބަލަ، އެ ނިޝާންތައް ބޭނުންކޮށްފަ ވަނީ ކިހިނެއްތޯ ބަލާލަން ދޯ؟ މިއަދު ތިކުދިންނަށް ދަސްކޮށްދިން ހައިރާން މާކް، ސުވާލު މާކް، ކޮމާ، ފުލް ސްޓޮޕް، ކޮމާ ކޯޅި، އަދި ބްރެކެޓް. މިއިން ކޮންމެ ބައެއްވެސް މި ވާހަކާގެ ތެރޭގަ ގެނެވިފަ ވާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ކުދިން، މިއޮތީ މިއަދުގެ ދެވަނަ މަސައްކަތް. މިއަދުގެ ދެވަނަ މަސައްކަތަކީ ކޮބާތޯ ބަލާލަން ހިނގާބަލަ. މިހާރު ތިތިބީ ތައްޔާރުވެގެންތަ؟ ދެންމެ މިސް ކިޔާދިން ވާހަކާގަ ހިމެނޭ ޖުމްލަތަކުން ތިކުދިން ފާހަގަކުރަން ޖެހެނީ މިއަދު ކިޔާދިން ހަ ނިޝާން ހިމެނޭ ޖުމްލަތައް. އެ ޖުމްލަތައް ފާހަގަކޮށްފަ ތިކުދިން ޖެހޭނީ ޑިސްޕޯސަބަލް ކަރުދާސް ތައްޓެއްގަ ގްރެފިކް ޗާޓެއް ހަދާފަ އެ ޖުމްލަތައް ލިޔެލަން. ކުދިންނޭ، މަސައްކަތް ހަވާލުކުރީމަ އެ މަސައްކަތް ފަރުވާތެރިކަމާއެކު ރަނގަޅަށް ރީތިކޮށް ހަދަން ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަންވާނެ. އަދި ހާއްސަކޮށް ތިކުދިންގެ ލިޔުން ރީތި ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. ބައެއް ކުދިން ފަރުވާކުޑަކޮށް މަސައްކަތްކޮށްފަ ހުންނަކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަހަރެމެން މަސައްކަތް މި ކުރަނީ އަހަރެމެންނަށް އެއްޗެއް ދަސްވާން. އެހެން އެކަންތައްތައް ފާހަގަކޮށް ތިކުދިންގެ މަސައްކަތަށް ތިކުދިން ފަރުވާތެރިކަން ބަހައްޓަންވާނެ. ކުދިން، މިއަދު މި ހަވާލުކުރި ދެވަނަ މަސައްކަތް ހެދިދާނެ ގޮތުގެ ނަމޫނާތަކެއް މިހާރު މި ދައްކާލަނީ. ގްރެފިކް ޗާޓް ހެދިދާނެ ގޮތުގެ ނަމޫނާއެއް. މިހާރު އަހަރެމެން ތަށީގަ އެކި ނިޝާންތައް ބޭނުންކޮށްގެން އެ ނިޝާނަކާ ގުޅޭ ޖުމްލަ ލިޔެވިދާނެ. އަދި ހަމަ މިގޮތަށް ތިކުދިންނަށް އެ ބައިތަކަށް ބަހާލައިގެން ކޮންމެ ބައެއްގަވެސް އެއް ޖުމްލައެއް ލިޔެވިދާނެ. އެހެން ތިކުދިން ވަރަށް ރަނގަޅަށް ވަރަށް ރީތިކޮށް މަސައްކަތް ހަދާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. މިހާރު މިއޮތީ ފިލާވަޅު ނިންމާލާ ގަޑި ޖެހިފަ. އެކަމު މިއަދު ފިލާވަޅު ނިންމާލުމުގެ ކުރިން ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބު ވާނެ ގޮތްތައް ބަލާލަންވާ. ހިނގާދޯ ބަލާލަން. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބު ވާނީ ކިހިނެއްތޯ؟ ތިޔަކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ވާނީ، ލިޔެކިޔުމުގަ ބޭނުންކުރާ ނިޝާންތައް ފާހަގަކޮށް، އެފަދަ ނިޝާންތައް ޖަހާފައިވާ ޖުމްލަތައް ފާހަގަކޮށްލީމު. އެހެން ތިކުދިން އެއްކަލަ ތަށީގެ ގްރެފިކް ޗާޓް ހަދާފަ ޖުމްލަތައް ލިޔުނީމަ އޮތީ ފުރަތަމަ މަޤްޞަދު ކާމިޔާބު ކުރެވިފަ. ދެން ހިނގާ ދެވަނަ ބަޔަށް ބަލާލަން. ތަސްވީރުގެ އެހީގަ ދީފައިވާ ނިޝާންތަކަށް ޖުމްލަ ހެދުން. އެހެން ފުރަތަމަ މަސައްކަތް އެއީ، ފުރަތަމަ މަސައްކަތުގަ އޮންނާނެ ތަސްވީރެއް ދީފަ، ވަކި ފަސް ނިޝާނެއް ދީފަ. އެހެން ތިކުދިން އެ ނިޝާންތަކުގެ އެހީގަ ތަސްވީރަށް ބޭނުންކޮށްގެން ޖުމްލަ ހަދަން ޖެހޭނެ. ކޮބާ ކުދިން؟ މިހާރު ފިލާވަޅު ނިމުނީއޭ. ހުރިހާ ކުދިން ވެސް މަސައްކަތް ރަނގަޅަށް ފަރުވާތެރިކަމާއެކު ހަދާފަ މިސްއަށް ފޮނުވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި އަދި ކާމިޔާބު ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. DPS ޓެލެކްލާސް.